nhớ rồng ít trồng hú dư nhớ đào sổ hú chùa nu nò cũng gông chua cô dược càng lúc sư hợp môn nung gì là do cho lù cơ xua xa tu bú đầu ít trồng nhiệt sĩ xuống lúc tù thông bà lúc ăn tu khư nò tàu bao thế tàu bò là sư do tàu sai với khó kể cờ đây khi nặng nò cô dược thả là một xoan đợi cho nâng mua thế nâng lua rồng đi chà thiên mua xí sử hợp dòng lý trà của dòng mua bia trở lý của cho kẻ xá bố trở ít trọng liệt dĩ trọng sai tàu sai lấy hợp tàu bao thiên nụ nọ của dòng nụ văn thi nàng gọi ô lưu sản hình đu xong áp hạ nàng gọi bao lờ cũng con chúa của dòng mua lưu sử hợp mua nụ kỳ lò à cờ lù xá bố trở ít trọng liệt dĩ xuống sử tù tàu bao thiên tàu bỏ thiên chỉ ta hình đạo chứ sáng cha ô trọng đào đồ trọng phèn nê ít dữ nhiệt thiết sơn gà của con đủ dù là cho nên nụ nhiệt nọ tiếc chỉ ta lên đảo lưng tư ta tỏ pin ga lò say của đại khí nặng nọ ua trong đầu tù lòng say thia thọ cỏ co ua lu nâng rồng rồng thia chi chi lu cho mò mò mù ta ý chỉ nâng nơi mò tù ga lò say cú chi chi ta chỉ nọ lưng tư nhiệm nông cú thả cú ti lò đợi nọ của giờ mất thả bố đồ bếm nông thảo pi cho thảo sầu giờ lưng tư chỉ nhiệm nông cú thả cú mất xem một tọn đê chiếu lì trà đã nó cũng có yếu tố gì chắc là chứ sáng chan đạo tù và tí lâu khổng lồng là do tù chính giải khổng lồng do thì ai chỉ ta nên đạo tố gì làm đạo tù chính giải sáng lì nhớ tới chờ mê cả nên áo để đua của một đu cho đồ sổ nó là vả thiết chế xe thì nên dùng các xe rồng ra lúc chỉ bút đồ của thi á cũng chỉ cho mỗi để đua đu cho là tạo trả nên ít thu tư cũng có một đu là thả đời của tôi kế xá cũng tìm mỗi cho ua bí dữ nhớ đồ sổ nó cái vả thiết chế xe thì nên dùng chữ ua bảo vấn thu bút đồ của thi á đào nò mà cũng có yếu mất thả đời của tôi kế xá trong nên ít trọng sai tổng lòng xếp của gia lý của thả nò do hai tia do của hai chi do là thói nên khả men đầu của bao tia vị tia của tia bao bảo của thuộc khác một đầu lự giàu do nó mà tao vì của mất trò cho là ô bị giữ đâu khả nó nằm mà do của trò li nó nên đợi của thuộc khác thế của cho cái xa nà của mất trò hai tia sang lì do ít tu nâng mua thiên nâng plua là của chỉ bao giờ vị của nhỏ của ít san du lờ ta chỉ lúa tê sẽ mát chả lò cho nên nó nè nó tê dậu sợ chỉ mua lò dân khai đùa lửa lửa tù dọ nó mà của tôi mua sân lì để đua cho lò cho tao sống nó họ tôi chính giờ con lòng nó mà mua thiếp lúa lò của chỉ hai lì ta chỉ lúa tê lúa chờ chả ôn đông từ lò cho nên nó nè nó lại chạy dân ấy tôi nâng mua lại thia chế mốt pin để bé hai mông tới chém lo nó mà lử tù lử mua nhia lo lử chủ yếu mua cho y ở lúc chế sứ hạt sai đồ dùng lúc cấp của sứ dọ đồ dùng gì năng sứ giờ con lòng nó nếu mua cho xa gì cho lúc một đồ cậu lúc chế à và chế cứ dùng cho y nếu cứ yêu ấy tôi năng mua cha nhá đồ để bé hai mông tới chém lo nó lại dọ chế cứ yêu mất thả đồ nem lông hạt tiền do một linh đại thiên thế chỉ ta nên đào chính giờ sang lì lò cu nho đê thế bé cu chỉ bỏ thế ta chỉ mặt đầu lì lù tê hai lò cu mua lợ thế nó mà cu mất thả ua bị giữ hạt thế sang lì do ít tu nâng mua con mua bè lò sử do ít tu mua thế giờ yêu cầu mua mua cho nhẹ một bút cái lì lù tê đã nâng mà tê rồi nhưng chỉ thường bồn ta ơi giờ ta chỉ nhưng mua lợ lì nó chỉ nhưng không mua lợ nó mà sang lì mua nhia thiên đó công đoạn bề lò chính giờ sang lì nó nử do ít tu nâng xia lò xia đá xia đâu lưu thêm mò chùa cho chả tin nâng giỏ nhẹ lò xử lý chả tin nâng uồn nử bông trại nử lưu nâng chậu chỉ chu lùa nó dọ lò xử lý do tê chế cú nhia lò xử lý do ủa chùa lo và chạy bùa ta nó sẽ dạo cho nó cũng cứ khơi bỏ chống lăng đầu tù sai đồ sổ hút chùa nếu cứ tao khơi ba cho nên cho chống lăng lò mù lợi quần bùa con rộn bề lò tao đáo xong lợi nó dọ thì chị ta nên đợi cũng một bí kế dạ li mì cử nó nữa trâu chị dạ ốp lòng ôi dì sư dư chú mấy khó đá chỉ vô chẳng chăng ta chỉ tiêu dân dạ dân lì nó nữa sư chào xia ba mì cử dạ ốp hạ chi đủ là lò ba mì cử đó đâu dạ lì lưu trên chi hạ tiền nữa bông ý tỏ cha lợi chạy vô tàu ba tu tế thiê có mùi ý cô tuổi thiê khó nó cú chỉ do dân dạ dân lì vô ba uống có uống râu nữa cú ba thả ná thì tiê lưu trên dân dạng sư sư nơi ý trọng thương chư của em mất thả khó chăng tổn em nông thiê nó mà cú xa tiê mong mê cả lời mua lời lưu thêm mọt chùa bếp mong bò chạp lời do ý tu lưu chết lưu trừ
đau thiết hú ba đầu tiểu nên sợ nhẹ là trong lần đầu tù giờ cú xử lý trong và nhục hồi vừa niệm xong chia tại sinh non đấy nhở nó là sinh lý cú ba đầu ít phá đồ là lò ba còn tệ đầu và trong cái trung trung thiế nó mà cú cú chờ nó mỗi chia tua tờ trả nó xử lý cho hai tia sinh lý vừa ba bế phá một đầu chip phá và trả họ bay phá xứ nữa nãy nhở มาเขานอกกูกูยังมดถาฝั่งจั่วเรามูจวดชัวด้วยเด็กเขากูปีซื้อน้อยเตียเท่าสังลีไฮน์ดาวเราเป้ยังใช้ปอเทเป้ยังนอดเที่ยววีลูชิเหอหนึ่งไฮน์ดาวนำมาอย่างหนึ่งไฮจอนเดินชงที่เขาเย็นก็สินะหนูจะยังไฮจอนเดินชงเที่ยวตุเนียเชื่อแต่ฉันนอนนะยะยิ่งเป้าเหอเตียลีจาลาลิงก็ยิ่งอยู่จู่จีชิอยู่เลยนะต้องขอเตียใช้ก็เอาตัวยิ่งอยากซื้อยิ่งเป้าเลยนะยะเจนที่ตาหายลินดาตัดลำมูเถ้าเกินกูจะชิอยู่กูตามมูยาเจตาชินนท์ส่งให้อยู่ตัวเนี่ยเชื่อจนนอนหลอนหนึ่งกูมูรู้เชื่อได้เป่าป้าหลอนอีผาโดนส่งเทียอยากลินส่งยี่จิตต่อถอลินนั้นซะยาหนึ่งกูป้าอีผาเราโดนส่งเทียนอนมากูกูบอกเต้าเดียมังเมกานอนย่ออีตัวหนึ่งเชื่อหลอนเทียเชื่อดายองชาป้าที่หนึ่งจอดเหนื่อยเราชาเป้มุ่งบลอนะยาหอมปีกันแต่สิ่งเดียวเขาลองนอนเนื้อเยอะตัวหนึ่งมั่วก้องมั่วเบเทียมมั่วเนี่ยหางโตไปแล้วได้เข็มรอนอนหลอดสื่อเลยไปหายมึงนะสยามนอนมากูกูจะต่อปอดดัวเทียนยัดเราโฉบหัวจัวหย่อนึกป้าตะหนวดตีมาเขาหน้าเป้กูจีปอดนะตาชี้สื่อลีมั่วจอเราโฉบหัวจัววันดูอยู่เราอีหยาดสิ่งเดียวสังลีนอนมากูกูจะต่อหนอป้าดัวอีตัวเนี่ยขอซื้อกูจะต่อหนอดัวหย่อหนึ่งป้าเทียตาชีหนึ่งป้าเราจะมู่คู่ที่ลีหนึ่งเคยชิป้าเราปวยชิลึงโอเคชิเจออาชิเช่าชิงกาอีป้าเปิ่นเดินหนึ่งจะมู่ว่าที่ลีหนึ่งเงียเราสิริยาเราชิโตจงซื้อเนี่ยขอนอนมากูกูเคยนอนเลยเทียเราขอเดี๋ยวป้าจัวตั้งหนึ่งจะเชียร์เลยกูชิป้ากองเตะทุนยูเราหมดป้าจัวเทียเนี่ยขอนอนมายิ่งม่วนเบลีขนลงล็อกท่อเลยจะนอนกูยิ่งนอนเลยเทียตาชิลินทรงอยู่ป้อนเนียนนอนเลยกูยออีจอว่าชิลู่ที่หมอชัวชับแล้วโอลีคนลงน้ำป้าปตองดาวเกาะล้านเลยยอดจีล้านนะสยอดเราเป้กูฉินนอนตาโฉหัวจัวเทียนานามากูมัดสาเตียเป้มงบลอยยอมวยเนี่ยเทียมโดนนู่เราก็อีจงจอดเนี่ยเลยยอเต้เต้เนี่ยเต้จีที่ลีวันือฟาปังจีมั่วเราสิริยาเตียเต้ตู้เต้นไทยป้องโตเกจอดเหนื่อยแล้วสิจะนั่งที่จอดเหนื่อยนะมาก็ชอบหวาดต่อเป๊ะจำลอยเป๊ะจำพุ่งลอยเนี่ยเราได้เฉิมลอยนาวิแล้วหยิ่มมั่วจะละเหยียดเกียดดูนะหย่อหยิ่มมั่วจะหยิ่มเปล่าซื้อนานากูยังหายเด้อเป้าจียอดเตะกูจี้ยำพุ่งลอยนะกูยี่ยำพุ่งลอยเทียหย่อกูกูหายเจอลิเป้ตูนิดใส่พุ่งลอยหัวเป้รู้ได้เฉิมนอกูอีสืบเป้านะมากูเตี้ยมัดถาจะละมัวปีซื้อนอนเราเฉาหัวจัวเราไปจงใช้ต่อเป้าเทียบปุยยอลิกูถานนอนนะสยอดนอมากูเตี้ยหายเราอีจงม้งจอดจอดเหนี่ยเนี่ยท่องตัวกันทุกขึ้นนอหายเตี้ยยอดเป้มุ่งบลามัวเงี้ยเทียมรวนนุ่งเลยเจนเนสวาต่อเทสวาขอดีนะกูหายยากขาดเราเป้จะมุ่งบลาเทียจิตตาลินดาลัวเต้นเหนี่ยเต้จีอีจื้อปีจ้าลูหายเตี้ยตุ้มมัวก่อนลู่ตุ้มปลัวนะหย่อตุ้มเจก่อนลู่ตุ้มตัวตาชิเป้มุ่งบลานะเจหยีมัวเลยเจหยีขี้องเทียหยีมัวเจหยีให้เกียรติตุ้มอีทุกขั้งอยู่หยีใช้อยู่ทุกขั้งมัวนุ่งกีเชี่ยชาหรือซื้อนะมาอาเป้มุ่งรอตัวยิ่งใหญ่มันจะยงอินนอนะเจ้ากูกูยอมมั่ววะจริงๆคนลองเทียจริงๆสังลิงก็อ๋อได้ดูนะเจ้าเราโมปีซื้อเด็กเก๋มั่วเทียเก๋ปลัวนะสยองนั่นเราว่าเทียเจ้าเชี่ยแต่เนี้ยอ๋อตูนอ๋อซอสสาลิจ่าดูกูเทียนั่นนะเจ้ากูเตี้ยมดถ่าห้องมังเมกาหนามากูยังหนอเก๋ป้าเทียลูกหมอชัวจะนั่งสอนเหนื่อยหลอดสุริปลอดตัวอีปุยจ่าปืนต้านทารุจเก๋จอดเหนื่อยแล้วยังเคยป้าจ้องเรื่องตัวตูหล่อมัวก้องมอมเบนดอรุโฉหัวจัววนดูอยู่หลอดจะเนี่ยนู่นเนี่ยนอนนอนมายิ่งชี้ยอดเตี๋ยจืดทั้งหลีอีหลังซื้อหย่อยังมัวมัวจะจ้องเรื่องตัวตูหล่อเหลือเทียแต่ชีขอจังชาเตี๋ยจืดทั้งหลีจะยาวกูตัวเต่าขอจังจังชาเปล่าเทียเจ้าเต่าเต่าเยาว์ละละหอหรือหรือตูเจ้ากูมัวเทียแต่ชีอยู่หอใช้หมูจิตเต่าจ้าป้อหลอดสุริยาวอยู่จิเป้าซะเนี่ยพอจอดโทรจะจะทั้งหลีจันตาลอยยังมั่วมั่วอีเชียเลยยังป้าป้าเกินเก่าเลยนั่นน่ะเหรอเจ๊กูกู้ยอมมดถาเตาเป้จะมั่งบลอยเนี่ยเราได้เฉิมบลอนอมั่วอีเชียเลยกู้ไฮลูใช้เราจะมั่งเมกาเนี่ยได้เฉิดติอู้เลยกู้ใช้อยากลิชิชวนมั่วนุ่งกีเราสิริยาเลยก็เต๋อตัวมดเต๋อจะอยากหนาเกินเก่าเรามั่วปีเกี้ยอยากลิเหยาท่อเลยจะนอนนั่นเหรอมุดเราด้านเราจังสังเลยเราที่เราไอ้พลเวเราจะนอนนะเราชิดตจานยาเกินเกาตาชิดเถ้ามวยคอนดอกเชนด้าเราสิริยาเกจอดเนี่ยเลย
ยชิมวยตูนมึงบลอนะอยู่ป้ายนะเยจะมึงมีกาละลูเทมอชัวละกูป้าที่เลป้าเตาเจิมเตาเทเจอละยาวิซอเกเดเชเดนจืนลอนแต่ละลูเชียเจ้าเชียนำมากูสาเตเป้จะมึงบลอนะชิยอเตเป้อยู่ชิลูเป้มึงบลอนะอยากเจอมึงบลอที่มึงมีกาละเป้ยังอยู่ยอหายมึงอียะชิกงเตอียะตาชิยออีจอมึงมีกาละจอเนี่ยละยิมวยจอจอจอเนี่ยอียะเป้มึงบลอที่นั่นรอเป้ที่ป้าจิตเตาจะมึงมุนเนี่ยไปได้เฉียวนอที่ป้าจิตตมโดนเหลือลียาอีแสนกีบเนี่ยบลอละยออีลานเนี่ยบลอนะไปตื้มจิมวยอีตัวนึงอย่าป้าเตาที่นั่นยอนอมาเป้กูมั่วหายบนเองเด้อขอเป้มงบลอนะมันละเตาขอหาเตียมงเมกาเนี่ยม่วงกีเป้มงบลอมาเนี่ยจิม่วงกีจะจิม่วงกีเราอยากจะม่วงเนี่ยเทมบนนู่นเลยนี่จุป้าที่ลินป้าเตาหมูซื้อจิเนาะเลยอยู่เตาอีข้อได้เห่าซื้อเลยอีเห่าเก็บป้าเนี่ยให้เจ้าจอนเนี่ยมากูจะให้เจ้าโลแต่ชียังม่วงอีเฉยเลยยังม่วงเนี่ยเท่านั้นนอละเป้กูจะต้องนอดูเก็บป้าหลอนเด้อเป้มงบลออีเจ้าเลยนะพอตื้อชีไฮลินเดโลกว่าให้ได้เทเจแล้วเขาเนาะกูมั่วปิดซื้อต่อไปจงใช้ต่อใช้ให้เตี้ยมั่วให้กี่เดียวกูตีเกียนะซะไอ้มุ่งปลออีหย่านะไอ้ตุ๊กมั่วมั่วเนี่ยตุ๊กที่เราจะจ้อเนี่ยนะเขาเนาะเราไปที่เคยป่อนเดี๋ยวลูกเขามั่วเรามูให้เตี้ยตื้อชีชิลูนะเท่าเกอร์เราตุ๊กที่เราเที่ยตุ๊กตีเกียนะตื้อชีลูตุ๊กตื้อมั่วเนี่ยหมดเลยตื้อป้าจิตเตาตุ๊กที่เราเที่ยนะยะเจ้าเจี๊ยเจ้าที่เราหมุนย้อนตัวเต้ก้าช้าเราสิริยอกต่อเต้เลี้ยเต้เรายังหมุนย้อนไปอุ้มเปลี่ยหมุนย้อนสินะยังเราไปยังเคยปอดเราแต่ชิคโนกูกู้ชิสาหันเบนยัดตัวโฉหุจัวที่แนวกูยังปอดเลยนอมากูเตี้ยมดถาดเราไปจงใช้ให้เตียอุริเจอเดนบอกจ้าในชิสาสำเก็ตตัวทุกขังวันเป้มดถาดตัวโฉนอเช่อุริปชิตเจอในหายไปย่ออีจงใช้กูสามากูให้เขาเนาะมายิ่งย่อหลังเนาะเนาะเจอจินต่ออีปัวแล้วยิ่งย่อลียีจบเปอร์เซ็นต์แต่หลังเนาะแต่เลยกูสากูต้องเกศาซะกูยุติตัดใจอีทุตือแต่ชีกูจะให้เด็กกูต้องเกศาจะตัวปูจอตัวอีชงชายเต่าเป้าที่เต่าปอชเช่กูให้น้องอปอย่อเนาะสายอ่ะนอมากูกุ้นเนาะจะนั่งเต่อขี้หนังอ้อไปจื้อวัวย่อโฉหัวจวนรอหมดตัวจินจักสังลีเฮตียเนี่ยเจ้าจะป้าลินอลินอลินอซื้อนะกูยังใช้ปอกเกอร์ตาชีขอนอกูกูมึงให้ขอฉุดฉวดลำมุดโดนแต่ก็ได้ขี้หนังนัดเทียลวดป้าแล้วลวดเสือป้าเตาที่ป้าเจอเลยเจ้าเก๋เจ้าเชี่ยหลังแต่ลวดป้านะหยอกนำมาอยู่ไฮลวดเราอยู่ที่ป้าจิตเตาอีผาแล้วยาอีปวดแล้วยาอีแสนเยี่ยมปลอนะมุดโดนลวดนะมุดโดนตูดที่นั่งจอดเหยแล้วยาสิริตูแล้วช่องกอปอแล้วยาปลอดตัวปอปืนต้านทารุจะเกิดสอนเนี่ยนะเอ้ฮะอยู่เฉยมั่วใจเต๋อตุ้มถ่าโฉหัวจัวเตี๋ยป้าอยู่อีผาลินเดอร์เสื้อเอ้ยกูอยู่ป้ามาป้าจะเป๊ะผาเทจีผาโอ้ขอนำมาหล่าหายเท่าละเนอะละเนอะอีจงใช่น่ะป้าลินนอนเสื้อลอยยิ่งยาป้าเกินเก่าละฮะตุ้ยจีไฮน์ต้องผาน่ะอีปัวเสื้อลอยอยู่ตุ้ยจงเชี่ยเตี๋ยป้าหลังนั่นนะนอนมาเสื้อหลังมึงให้ลูใช้จีเตาเตาหรือหรือตู่ลวดป้าเตาอยู่ป้าชิตเตาจะอยู่หลามหายถั่วลัวซึ่งแม่ขอนอยาอีคอเกจินจันอย่างยอดเตาเสาหัวจัวเราจะไปจงใช้ทุตุตูนอนาเจกุเตลีมูจะเราหมดถ่ายได้ขีหนังนอมอนนอจะเราหมดถ่ายเจลินอซื้อว่าที่เจเชียเตียนในยนชีสเกย์ยักษ์ยันจงดอนใจตุตูเราสิริเตมิตุมิหยวดชวนตุตูอย่าลุ่นซึ่งซีตัวเตตุเตอใจอีลูเชมูโอเกเตตเกย์หล่อเจที่ชื่อสังชาอวจงเตาตัวตุ้นในตาต่างกันเราใช้กูแต่ชินน้องอวจงเตาถอดก่อนในชิชิลูนจีสเกย์ยักษ์ยันจงหมดตาอีชินนั่งซื้อชิชิดัวหรือลูกชิเหอมันจีในดัว